안녕하세요. 벌써 2023년도 크리스마스가 한 달 뒤로 성큼 다가왔습니다. 요즘 저희 스튜디오의 학생들은 크리스마스에 장식할 것들을 주로 그리고 있습니다. 그래서 이번 영상으로 이런 6x6 인치 사이즈 정사각형 캔버스에 크리스마스 분위기의 벽난로 장면을 아크릴로 그려봤습니다. 간단한 설명과 함께 소개해 드리겠습니다. 이 캔버스는 다이소에서 개당 1불 97전, 텍스까지 한다 해도 2불 정도면 구입이 가능해서 부담 없이 시도해 보기에 적당한 소재인 것 같습니다. 캔버스의 표면이 고르지 않으니까 먼저 젯소로 전체를 칠합니다. 이 젯소는 흰색이지만 흰색 물감이 아니라 페인트 물감의 접착력을 위해서 쓰는 재료로서 아크릴화나 유화를 그리기 전에 전체적으로 바르고 시작합니다. 주로 흰색의 젯소를 그냥 바르지 않고 그리고자 하는 그림의 바탕 기본색을 섞어서 발라주는데요. 저는 다크 브라운을 섞었습니다. 적당한 양의 물을 묻혀가며 미세한 덩어리도 없게끔 잘 섞어줍니다. 그리고 펴 바르면서 표면을 고르게 해준 후 그대로 건조시킵니다. 이렇게 건조시킨 후 대략적인 기본 아웃라인을 연필로 스케치했습니다. 이 둥근 돌림판은 아이케아 제품으로 주로 제빵에 이용되는 것 같은데 저는 그림을 그릴 때 돌려가며 쓰기에 좋아서 이렇게 사용하고 있습니다. 그리고 저는 특정한 브랜드의 물감을 사용하진 않고요. 이것저것 닿는 대로 쓰다 보니 이렇게 여러 브랜드들이 섞여 있어요. 팔레트로는 시중에 파는 일회용 종이 팔레트를 쓸 때도 있고 어떨 때는 일회용 종이 접시를 사용합니다. 그럼 색칠해 보도록 하겠습니다. 색을 칠하는 순서는 제일 먼저 먼 곳에 있는 것과 어두운 파트부터 시작하며 점점 앞으로 전진하고 밝은 단계로 나아가며 칠해 보겠습니다. 스케치는 기본적인 큰 면들을 해주고 바로 색으로 표현하면서 차츰차츰 디테일한 것들을 애드해서 그려 넣는 식으로 해보겠습니다.